বিয়ার দাওয়াত দিলে এগুরে, হে বন্ধু বান্ধব লইয়া আইলো আর তিন চাইরগু। তিন চাইরগু আনলে কুনু সমস্যা না, সমস্যা অইলো ইতায় জিম করইন ভাই। আর জিম যেতা করইন ভাই, ইতা বিয়াত যাইন, তারার উদ্দেশ্য অইলো কি তারা মাংস খাইতা। ইতা এক দুই বাদ দিয়া খাইলে অইতো না, তারা বাদ দিয়ার পর বাদ দিয়া খাইবা। ইখান হিসাবও নাই যে তুমরা বেহিসাবি মানুষ রে, তুমরা আইচ্ছো। তুমরা আইচ্ছো খানি, তুমরা চাইরটা খাইলাও, খাইয়া যাওগি। না ভাই, তারা মাংসর পর মাংস খাইয়া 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 তুমারে একবারে ফতুর করতো। আচ্ছা, খাইলছো তুমরা, কুনু সমস্যা নাই। সমস্যা অইলো কি, তুমরা বিয়াত আইছো, তুমরা ই ক্রেস্ট লইয়া আও কেনে কছাইন ভাই, ই ক্রেস্ট ইগু দি কিতা অইতো? ই ক্রেস্ট ইগু না নিয়া যদি তুমরা অউ ক্রেস্ট যত টেকা দি বানাইছো, অত টেকা টেকা দিলে অইলে তো ভালা অয় না নি? ই গেল তো রে ভাই এক পার্টির কথা। আরক পার্টি আছইন ভাই, ইতা বিয়ার খবর হুনলেউ ফিল্টার খুলিয়া যাইন। ফিল্টার আর ফিল্টার, ঘরো অত ফিল্টার দি মানুষ কিতা সারাদিন পানি খাওয়াত থাকইন নি? এই ফিল্টার ইগু না দিয়া তুমরা যদি থুড়া টেকা দিলাইতা, তাইলে তো কইনার বাপ কও কিংবা দামান্দর বাপর থুড়া একটু ফায়দা অইলো অনে। না, তারা ফিল্টার লইয়া যাইবা গি। আরকটা বেটিন আছইন ভাই, দুনিয়ায় উল্টি যাইবো, কিন্তু বিয়াত তারা শাড়ি এখান লইয়া যাইবো। ইখান বুঝে না তারা শাড়ি ইখান কেগিয়ে পিন্দিতো কছাইন। আগে এক জমানা আছিল তুমরা শাড়ি দিলাইছো মানা যায়, এখনকু শাড়ি ওতা পিন্দইন নি? তুমরা কিমান শাড়ি দিলাইলা, কইনায় জীবনে পিন্দিবো নি শাড়ি ওখান? আরো খুঁজলে তুমরা কইনায় পছন্দ লাগছে নি? কইনায় শাড়ি পিন্দিবো নি? এখনকুর হড়ি অকল কি স্মার্ট। তারা বউরে আগলস কইবো, "গো মাই, আমার ফুড়িও ড্রেস পিন্দে, তুমি আমার ফুড়ির লগর ফুড়ি, তুমিও ড্রেস পিন্দিও।" তারা ননন্দে ভাইর বউয়ে মিলাই মিলাই ড্রেস পিন্দে, তুমার শাড়ি পিন্দত নি তারা? তুমার শাড়ি ইখান ঘরো থাকে। ই শাড়ি ইখান না দিয়া, অউ শাড়ি যত দি লইছো, অত দি দিলাইতা তুমি তারার মুঠুত, তাইলে তো থুড়া কামো লাগলো না, না? ইখান তুমরা বুঝো না নি কছাইন? আরক পার্টি আছইন ভাই, ইতা বিয়াত ফ্রেম লইয়া যাইবা, লাপ্পাতা দি অবায়দি দামান্দর নাম, অবায়দি কইনার নাম, সৌজন্যে তারার নাম লইয়া অখান দিবা। তারার মনে মনে ইখান মনে অয় ঘরো লটকাইয়া নিয়া রাখবা। তিন চাইরখান ফ্রেম। আগে এক জমানা আছিল, মানষর টিনর ঘর আছিল, খানা খুনা গুড়ার লাগি লুয়া মারি ফটো এখান লাগাই দিন। এখনকুর অতা জমানা আছে? পয়লা 2-3 দিন কইনায় কিতা করবো জানো নি? তাইর ওয়ার্ডরোবর উপরে ওতা রাখবো, সুন্দর করি রাখে। রাখার পরে অগুন তাই অউ যেন রুমাল রুমাল দি ইয়ে করবো, পুছি পুছিবো। নয়া তো দামান, জামাই, জামাইর অখান বুঝাই দেয় যে তাই কাম কাজ করে, অউ হিসাবে ফুরি। 2 দিন যখন তাই পুরান অই গেল, টাস মারি দে হরাই কান্দে এখানো ফালাই। তুমি তো সৌজন্য দিছো না নি তুমার নাম, ওতা তখন কামো লাগবো নি? কামো লাগতো না। ইটা বুঝো না নি তুমরা? অউ ফ্রেমর টেকা কিন্তু দিলে তো অই যায়। এরপরে ভাই আরক পার্টি আছইন ভাই, ইতা বিয়ার সময় কিতা করবা জানোইন নি? ইতা বিয়ার সময় বিছনা চাদ্দর। তুমরা ই বিছনা চাদ্দর ইখান, তুমরা ইখান মাথাত কেগিয়ে দে, তুমরা বিছনা চাদ্দর কুন বাটে দেও কছাইন? আরক পার্টি আছইন ভাই, বুঝছোইন নি? তারা দিলাইবা যেন কাপ পিরিচ, আর নায় গল্লাস ছয়টা, আর নাইলে প্লেট ছয়খান দিলাইন তারা। তুমরা ইখান বুঝো না নি বে, ইয়র কাটা না কিতার কাটা আছে, ওতা দেইন, ইতা হকলতা দিলাইন। তখন তুমরা এক্সট্রা দেন ছয় সাতটা গ্লাস আনি দিলাও, ইগুন দি কিতা অইতো কছাইন? কুনু বাজু লয় না বে, তুমরা বুঝো না নি? এখনো সময় আছে, তুমরা বুঝো। তুমরা আগে খুঁজ খবর লইও কিতা দরকার। তুমরা যদি তুমরা যেতা দিতায় তুমরা নিয়ত করো, অগুন্তর বদলা তুমরা থুড়া টেকা দিলাইলে তো অই যায় না নি? 1000 অউক, 2000 অউক, 500 অউক, 600 অউক, কিংবা কুনু একটা জিনিসর তুমরা দায়িত্ব লও না কেনে? তুমরা যে ভাঙ্গি ভাঙ্গি ওতা দিলাও, হতা দিলাও, ইতা আগে এক জমানা আছিল, এখন নয়া জমানা আইছে।